ว่าสิหลายดอก ก็พอได้ซื้ออยู่ซื้อกินในครอบครัวเนาะ ก็รถจักรก็มีคู่หลังเฮือนเด้ นางลุยนี่ก็คือบิลลี่เห็น คือว่าซื้อรถจักรใหม่บ่ เฮือนนางลุยก็ซื้อรถจักรใหม่อีกคันหนึ่งบ่ คือว่าเขาเจ้าก็มีรายได้เสริมเพิ่มขึ้นอีก ก็ดีใจนำเขาเจ้าเนาะ ที่ว่าเขาเจ้ามีรายได้เฮ็ดอยู่บ้านวังคูน คือในบ้านวังคูนน่ะก็ยังแต่ผู้เดียวแหละพี่น้อง ยังแต่แม่แก้วมณีกับน้องแก้วมณีแหละ ที่ว่ายังบ่มีหยังเนาะ ยังขาดๆ เขินๆ เบิดในบ้านวังคูนนั้น มีแต่เพิ่นนั่นแหละ ครับ สบายดี FC เบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มี FC เพิ่นมาถามเนาะพี่น้องเอ้ย มาถามบิลลี่ว่าเป็นหยังเฮาว่าสิไปหาสาวปาหลายรอบแล้วเนาะ คือบ่เห็นไปหาสาวปาจักเทื่อ ว่าเป็นหยังว่าบิลลี่เว้าว่าสิไปสิไป เป็นหยังคือว่าบ่ได้ไปจักเทื่อ เพิ่นก็ถ้าเบิ่งนะพี่น้อง มันมีเหตุผลแบบนี้เนาะพี่น้องเนาะ สาเหตุที่บิลลี่บ่ได้ไปเนาะ เพราะว่าบิลลี่ก็บ่ได้บอก FC เนาะพี่น้องเอ้ย แต่ว่ากระเทิน FC เพิ่นมาถามแล้วก็สิบอกต้นปลายสาเหตุเนาะ สาเหตุที่ว่ายังบ่ได้ไปหาสาวปาน่ะ ก็คือ ทีแรกอะ สาวปาเพิ่นมาเฮ็ดงานเนาะ อยู่บ้านเซโปนนี่เนาะ อยู่ร้านขายเผือกขายข้าวเปียก แต่ทำอิดทำออนั่นเนาะ เพิ่นน่ะอยู่บ้านผัวเพิ่น และบิลลี่นะว่าสิมาหาเพิ่นเนาะ ซึ่งบิลลี่ไปกับบ่าวใจ แล้วก็บ่าวสาธิต แล้วก็บ่าวสาลีเนาะ สี่คน ซึ่งเฮาไปฮอดพุ้นน่ะ ไปฮอดบ้านสาวปาแล้ว บัดนี้ก็คือติดต่อกับสาวปา สาวปาลาวบัดบ่ได้อยู่บ้านผัวลาว ผัวลาวน่ะไปทำงานอยู่ทางเวียงจันทน์เนาะ และส่วนลาวน่ะมาเฮ็ดงานอยู่เซโปน และส่วนเฮาก็เลยกลับมาพี่น้องเนาะ กลับมา อันนี้คือเฮาไปแล้ว แต่ว่าบ่เห็นครั้งที่หนึ่งเนาะ และบัดนี้ฮู้ว่าเพิ่นเฮ็ดงานอยู่เซโปนเนาะ บิลลี่ก็บอก FC ว่าสิไปหาสาวปามื้อนั้นเนาะพี่น้อง แล้วก็บ่ได้ไปเนาะ ก็คือในสาเหตุทำอิดน่ะบ่เห็นเพิ่น แต่ว่าเทื่อที่สองนี่ฮู้แล้วว่าบ่อนเพิ่นเฮ็ดงานขายเผือกขายข้าวเปียกอยู่ไสเนาะ เพิ่นบอกเบิดแล้ว แล้วบัดนี้แหละ สาเหตุที่บ่ได้ไปหลักๆ เลยนี่ก็คือ สาวปาเพิ่นนั่นบอกบิลลี่ว่า ถ้าว่าบิลลี่มาถ่ายคลิปนี่ บ่ให้บอกว่าสาวปามีผัวแล้ว เพราะว่าทางเจ้าของร้านเพิ่นบ่สะดวกปานใด อิหยังประมาณนี้นะ บิลลี่ก็ฟังสาวปาเว้า แล้วก็บิลลี่ก็เลยเข้าใจว่า โอ้ สงสัยสาวปาเพิ่นสิยากเนาะ เพราะว่าเขาเจ้าน่าจะมีกฎห้ามนั่นห้ามนี่ ซึ่งเฮาก็ สาวปาลาวก็เฮ็ดเวียกอยู่หั่น ซึ่งเฮาสิเข้าไปนั่งหลิ้นนั่งหัว ถ่ายคลิปถ่ายหยัง คือสิบ่สะดวกหั้นนะ เพราะว่าทำอิดบิลลี่ก็คิดว่ามันไปหาเพิ่นก็สินั่งเว้านั่งหยังกันได้นะ แต่ว่าฟังสาวปาเพิ่นว่า อัน บ่ให้บอกว่ามีผัวหยังซี้นะ ว่าเจ้าของร้านเพิ่นบ่ได้รับเฮ็ดงานหยังซี้นะ คันฮู้ว่ามีผัวหยังทำนองนี้เนาะ ซึ่งบิลลี่บ่สามารถที่จะเว้าเบิดได้พี่น้องเอ้ย จะเว้าประมาณนี้เนาะ เพราะว่าสาวปาบอกบิลลี่ว่าให้เว้าแบบนี้ ซึ่งบิลลี่ก็เลยฮู้ว่า โอ้ มันยาก ก็เลยบ่ไปหั้นนะพี่น้องเอ้ย เพราะว่าถ้าไปปุ๊บเนี่ย เฮาผัด คันบางเทื่อนั่งเล่นถามนั่นถามนี่ ก็ย้านทางเจ้าของร้านฮ้ายสาวปาเนาะ หรือว่าเพิ่นอาจจะบ่ฮ้ายเนาะ แต่ว่าในความเกรงใจของเฮาเนี่ย เห็นสาวปาเพิ่นว่า เพิ่นมีกฎแบบนี้ แบบนี้ แบบนี้แล้ว ซึ่งเฮาก็เลยบ่ไปเนาะ เพราะว่าหนึ่งมาเพื่อความสบายใจทั้งเฮาแหน่ แล้วก็ทั้งสาวปาแหน่เนาะ ก็เลยบ่ได้ไปเล่นนำเพิ่น แต่ว่าคือบิลลี่เนี่ยบ่แม่นได้ว่าแบบบ่อยากไปเลยนะพี่น้องเนาะ ก็ไป แต่ว่าต้องถ้าให้ทางสาวปาเพิ่นเมือบ้านเมือซอง เมือเยี่ยมเฮือนเยี่ยมซานเพิ่นเนาะ เมือเยี่ยมเฮือนเพิ่นแล้ว แล้วก็บิลลี่จั่งไปหานั่งเล่นนำเพิ่นก็ได้เนาะ คันว่าไปเยี่ยมยาม ถือว่า FC อยากเห็นเนาะ เพราะว่า FC หลายคนเพิ่นก็ถามบิลลี่มาว่า บิลลี่นี่เป็นหยังคือเว้าแล้วก็บ่ไป เว้าแล้วก็บ่เฮ็ด บางอย่างคือเฮาเว้าก็แม่นอยู่พี่น้องเนาะ คือบางอย่างเฮาเว้าออกไปแล้วนี่ มันบ่ได้เฮ็ดเนี่ย มันมีสาเหตุ ต้นปลายสาเหตุของมันเนาะ ซึ่งเฮาน่ะ บางเทื่อบางอันนะ เฮาก็เว้าเบิดบ่ได้พี่น้องเนาะ บางอันก็คันเว้าเบิดก็คือว่าแนมเบิ่งมุมหนึ่งก็คือสิบ่คักปานใดนะพี่น้องเอ้ย บิลลี่กับบ่าวใจก็เลยเว้ากันว่า เอ้า บ่ได้ไปแหละ นั่นแหละสาเหตุที่ว่าบ่ได้ไปหาเพิ่นนะพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นกับผัวเพิ่นนะ เพิ่นแยกกันอยู่ บ่แม่นแยกกันอยู่ เพิ่นแยกกันเฮ็ดงานหาเงินเนาะพี่น้องเนาะ เพราะว่าหลังจากแต่งงานไปปุ๊บ สาวปาลาวก็ไปอยู่บ้านผัวบ่พอคาว ก็เขาเจ้าก็พากันไปหาเฮ็ดงานเฮ็ดการคนละหม่องคนละบ่อนกันนะพี่น้อง สิประมาณนั้น เพราะว่าที่จริงอะ บิลลี่ก็ว่าสิไป คันกายไปทางบ้านสะแล้วก็ว่าสิไปแวะเล่นนำลูกสาวปาอยู่ แต่ว่าบิลลี่ก็คุมื้อนี้ คือบิดคุมื้อนี้ก็ ที่เฮาบ่ได้ค่อยออกไปทางนอก บ่ค่อยเห็นคลิปเห็นหยังลง ก็คือบิลลี่เว้าในคลิปก่อนนั่นแหละพี่น้องเนาะ แต่ว่าส่วนหลายสิเน้นแต่อยู่เฮือนเนาะ อยู่เฮือนกับอยู่แถวใกล้ๆ เพราะว่าบิลลี่ก็บ่ได้เฮ็ดคลิปดน และหนึ่งมาเงิน YouTube บิลลี่ก็บ่ได้ได้ประมาณ 2 เดือนแล้วมั้ง บ่ได้ได้เงิน YouTube เลยเนาะ ประมาณเดือนหนึ่ง 2 เดือนนี่แหละ เดือนนี้ก็ได้ฮอดอยู่บ่ อัน 2-3 พัน เพราะว่าคันบ่ฮอด 3,000 บาทมันจะบ่ตัดเนาะ ซึ่งก็บ่แปลก เพราะว่ายอดวิวของบิลลี่มันตกแฮงนี่พี่น้องเอ้ย YouTube บิลลี่บ่ได้เฮ็ด มีของบิลลี่และของบ่าวใจที่ว่าบ่ได้ไป ถ้าว่าเฮาไปเขตไกลๆ คือเก่าก็พวกยอดวิวยอดหยังมันก็สิขึ้นหนึ่งมาก็ แต่ว่าเดี๋ยวนี้คุมื้อนี้มันก็ยากไปหลายอย่างพี่น้องเอ้ยเนาะ ว่าเรื่องบิลลี่เฮ็ด YouTube เนาะ แต่ถามว่าเซาเลยบ่ ก็บ่ได้เซาเลยดอก เพราะว่ามันเป็นจังหวะของมันพี่น้องเนาะ คือในช่วงนี้ก็บิลลี่เว้ากับบ่าวใจว่าสิไปบ่อนนั้นบ่อนนี้ เพราะว่าทำอิดบัดซื้ออันน่ะรถจักรมาขี่เนาะ เว้ากับบ่าวใจถ้าได้รถจักรมาขี่นี่ ขี่ไปหาถ่ายคลิปถ่ายหยังตามเขตนอกก็สิสบายอีกอย่างหนึ่ง ถ้าเป็นช่วงยามแล้ง บัดนี้คือคุมื้อนี้มันเป็นช่วงยามฝนนี่พี่น้องเอ้ย ช่วงยามฝนก็ขี่รถจักรไปก็เปียก ถ้าไปเฮาก็ต้องได้ไปนอนพี่น้องเอ้ย มันก็บ่สะดวกสบายคือเก่าเนาะ คือเดี๋ยวนี้ก็บิลลี่เฮ็ดคุมื้อนี้ก็เฮ็ดเพลงนำพี่น้องเนาะ มาเฮียนเฮ็ดเพลง เฮ็ดเพลงประเภทเพลงแดนซ์เพลงหยังนะพี่น้องเอ้ย มาเฮียนเฮ็ดเพลงแดนซ์เพลงหยังนำ แล้วก็บางเทื่อมีน้องๆ เขาเจ้ามาให้เฮ็ดเพลงนั่นเพลงนี้ให้ ตัวใดเฮาพอเฮ็ดได้ก็เฮ็ดไปซี้นะ คือบิลลี่หาตัวอื่นมาเสริมเนาะ บ่แม่นดีเจเด้ คือเฮ็ดเพลงนี่บ่แม่นดีเจเด้ บิลลี่อยากเป็นแบบโปรดิวเซอร์นะ อยากเฮียนเฮ็ดเพลงนั่นเพลงนี้ ถ้าว่าเป็นก็พอได้มีรายได้ตื่มกันนะ เพราะว่าอันนี้คือบิลลี่เฮ็ด YouTube เนาะ หนึ่งมาได้ไปนอก บางเทื่อก็ผู้ใหญ่ใจบุญเพิ่นฝากเงินฝากคำมาให้ ให้ไปซื้อนั่นซื้อนี่ บางเทื่อนะ ก็ได้เงินไปซื้อพวกเครื่องไปแจกคน ก็ได้ยอดวิวนำ แล้วก็ได้บุญนำ แต่ว่าคือคุมื้อเนี่ยบิลลี่พัดบ่ได้ออกไปพี่น้องเนาะ บ่ได้ออกไป สองมากับคลิปหรือสถานที่ที่บิลลี่ไปถ่ายนะ มันก็บ่ได้คือเก่าพี่น้องเนาะ คือบ้านวังคูนเนี่ยฮะ บิลลี่เข้าไปบางประมาณทิดก่อนนี่เนาะ บ้านวังคูน เดี๋ยวบิลลี่สิเล่าสู่ฟัง บ้านวังคูนนี่บิลลี่เข้าไปเดี๋ยวนี้เขาเจ้ามีเงินแล้วเด้ ซึ่งบิลลี่ไป บิลลี่จนบ่กล้าลงรถ ว่าไปกับแบบเบิ่งเขาเจ้าต่างๆ นะพี่น้องเอ้ยเนาะ เพราะว่าหนึ่งมานี่เขาเจ้าพากันฮ่อนคำเด้ ฮ่อนคำแล้วพวกเขาเจ้าได้ของได้คำมาเขาเจ้าก็ขาย แต่ถามว่าหลายบ่ ก็บ่ถึงกันว่าสิหลายดอก ก็พอได้ซื้ออยู่ซื้อกินในครอบครัวเนาะ ก็รถจักรก็มีคู่หลังเฮือนเด้ นางลุยนี่ก็คือบิลลี่เห็น คือว่าซื้อรถจักรใหม่บ่ เฮือนนางลุยก็ซื้อรถจักรใหม่อีกคันหนึ่งบ่ คือว่าเขาเจ้าก็มีรายได้เสริมเพิ่มขึ้นอีก ก็ดีใจนำเขาเจ้าเนาะ ที่ว่าเขาเจ้ามีรายได้เฮ็ดคือบ้านวังคูน คือในบ้านวังคูนน่ะก็ยังแต่ผู้เดียวเลยพี่น้อง ยังแต่แม่แก้วมณีกับน้องแก้วมณีแหละ ที่ว่ายังบ่มีหยังเนาะ ยังขาดๆ เขินๆ เบิดในบ้านวังคูนนั้นมีแต่เพิ่นนั่นแหละ เพราะว่าผู้อื่นก็ เฮือนไผก็สิพออยู่พอกินเบิด เพราะว่าเขาเจ้าไปเฮ็ดเวียกกันให้ได้เด้ คือแม่แก้วมณีพัด ลาวพัดผู้หญิงอะนะ ผู้หญิงผู้เดียว บัดนี้ดูแลลูกอีก ไปเฮ็ดนั่นเฮ็ดนี่ก็บ่เป็นนำเขาดอก บางเทื่อไปขุดหินขุดหยัง แบกหินแบกหยังมา บ่ได้ง่ายเด้ บ่แม่นว่าไปแล้วสิได้ เขาเจ้าต้องไปขุดหินอีกบ่อนหนึ่ง แล้วเอาหินนะลงไปแม่น้ำ ไปฮ่อนอยู่น้ำเซ ซึ่งมันไกลเนาะ หินกระสอบหนึ่งส่ำนี้นั่น ประมาณ 10-20 โลนี่แบกไกลเติบก็ห้วย เมื่อยเด้พี่น้อง เพื่อสิไปฮอดเนาะ บ่แม่นว่าอันบางเทื่อน่ะหินประมาณ 20-30 สอบ ฮ่อนนั่นได้อยู่ประมาณ ฮ่อนเบิดมื้อ บางเทื่อก็ประมาณทิดหนึ่ง คันตีใส่ผู้เดียวเนาะ ทิดหนึ่งเขาเจ้าฮ่อนน่ะสิได้อยู่ประมาณ 1,000-2,000 บาท ถ้าขายเด้ ประมาณทิดหนึ่ง ถ้าว่าเขาเจ้าโชคหมานน่ะนะ ถ้าโชคๆ แน่ก็ประมาณ 1,000-2,000 บาทต่อทิดหนึ่ง แต่ถ้าบ่โชคก็คือบ่ได้เลย จะเป็นแบบนั้นพี่น้อง บางเทื่อบ่ได้ก็เขาเจ้าแบกหินมาเมื่อยๆ ไปฮ่อน บ่มี บ่มีแล้วก็เมื่อยล้าๆ มันจะเป็นแบบนั้นเด้ แบบสไตล์แบบเสี่ยงดวงอะนะ เสี่ยงดวงตัวนี้ก็ แต่ว่ามันก็สิไคก่อนซื้อเลขหน่อยหนึ่งตัวนี้เนาะ เพราะว่าตัวนี้คันเฮาเฮ็ดหลายอีหลีหรอก็ยังพอได้แน่ตัวนี้เนาะ มันสิเป็นประมาณนั้นพี่น้องเอ้ยเนาะ แล้วก็บ้านสะแลวเนาะ บ้านสะแลวคือบิลลี่ว่านะ สะแลวกับบิลลี่บ่ได้เข้าไป เพราะว่าแต่กี้ แต่ก่อนแล้วก็เรื่องราวของน้องไดน้องหยังกับบิลลี่ก็ถอยๆ มาเลยเนาะ ก็เลยบ่ได้เข้าไปใกล้บ้านสะแลวเลยพี่น้องเอ้ยเนาะ ก็แถวบ้านดงบ้านหยังนี่บิลลี่ก็ยังบ่ได้ขึ้นไปเลยนะพี่น้องเอ้ย มีแต่บิลลี่ไปแต่แถวเมืองพินใกล้ๆ นี่ ขี่รถจักรไปกับทางบ่าวใจ คือพี่น้องเห็นนั่นแหละ บิลลี่เอาลง YouTube แต่ว่าคือเดี๋ยวนี้ถามว่าอยากเฮ็ดบ่ก็อยากเฮ็ดคือเก่าเนาะ คลิปนะ แต่ว่าเฮาไปบางเทื่อบางมื้อเฮาไปเบิดมื้อมันก็ มันก็บ่เป็นคือแต่กี้นะ แต่กี้เฮาไป เห็นเขาเจ้าขายหน่อหมกหน่อไม้ ยังพอได้ซื้อหน่อไม้ซอย แล้วก็ได้คอนเทนต์เฮานำเนาะ ลงยูทูบให้ FC เบิ่งนำเนาะ แล้วก็ได้ซอยเขาเจ้าแหน่ ซื้อหน่อไม้ บางเทื่อก็เอาขนมเอาหยังให้เพิ่ม แต่คือคุมื้อนี้ก็บ่ค่อยเห็นเขาเจ้า คุมื้อนี้เนาะ เขาเจ้าไปทำงาน บางเทื่อก็บางคนก็ไปทำงานอยู่ไทย บางคนก็ไปทำงานอยู่เวียงจันทน์เนาะ แล้วก็เลยบ่ค่อยเห็นไผขายหน่อหมกหน่อไม้คุมื้อนี้ แต่ว่าก็ดีได้ เป็นเรื่องดีที่ว่าเขาเจ้าได้ไปเฮ็ดงานบ่อนอื่นบ่อนไกลก็มีรายได้ตื่มหั้นนะ ซึ่งบิลลี่ก็ดีใจนำเพิ่นเนาะ แต่ก็มีบางบ่อนที่ว่าเขาเจ้าก็ยังค่อนข้างที่ว่าแบบว่าบ่มีนะพี่น้องเอ้ย บางบ่อน แต่ว่ามันไกลแฮงเด้ ซึ่งเฮาไปนี่ คือบ่าวใจว่าประมาณมื้อหนึ่งมื้อปลายๆ พุ้นแหละ ขี่รถจักรไปนี่ ซึ่งในช่วงยามฝนจังซี้นะ ไปบ่ได้ บ่าวใจว่า เพราะว่าหนทางมันยาก เบิ่งยามแล้งเห็นบ่าวใจ ทางบ่าวใจไปก็ โอ้ย ยากหลายยามแล้ง แต่ยามฝนเดี๋ยวนี้แฮงบ่นับเลยพี่น้องเอ้ย เข้าบ่ได้เลย บ่าวใจว่า ก็เป็นจั่งใดก็ฝากทาง FC แหน่เด้อพี่น้องเอ้ย ถ้าหากว่าผิดพลาดประการใดก็ขอโทษขออภัยนำ FC เบิดสู่คู่สู่คนหลายๆ สำหรับคลิปนี้บิลลี่ก็สิได้ขอตัวลาไปก่อน ติดตามเบิ่ง EP ต่อไปเนาะพี่น้องเนาะ สำบายดี